ออกล่าปลาสวาย หมายเขื่อนลำปาว บ้านโนนภักดี EP 3 เฮาก็ได้เดินทางมาถึงการล่าสวาย EP สุดท้ายเป็นที่เรียบร้อยแล้วนะครับ ก็ขอขอบบุญขอบคุณผู้ที่ติดตาม ผู้ที่กดไลค์ให้คลิปเฮามาตลอดทางนะครับ เดี๋ยวพวกผมจะสร้างคลิปตกปลาดีๆ แบบนี้มาเสิร์ฟพี่น้องสู่คู่สู่คนให้ได้เบิ่งได้ชม สำหรับผู้ใดที่ทันได้กดติดตามก็กดติดตามไว้เด้อครับ จะบ่ได้พลาดคลิปดีๆ จากช่องพวกเฮา เอาล่ะครับ บ่เว้าหลาย ย้ายห้างไปเบิ่งคลิปกันต่อเลยพี่น้อง ตัดภาพมาช่วงตี 3 ตัวที่ 4 ของพวกเฮาก็มาแล้วครับ ถือว่าขยับไซส์ขึ้นมาหน่อยจากช่วงหัววัน เอาอีกแล้ว ยากนำอีหญ้าข้างหน้าอีกแล้ว เดี๋ยวมื้ออื่นมื้อฮือมาอีกรอบ สิถือมีดปอกคอมาถางออกให้มันหมดเลยครับ ว่าแต่ว่าปลาสวายคือมีแต่ไซส์น้อยๆ แท้วะ คือว่าล่ะครับ เซียนปาล์มมักรังแกเด็ก ช่วงนี้คนก็เริ่มพากันทยอยเข้าหมายมาแล้วนะครับ เห็นไฟแวบๆ ข้างหลังบ่ครับ นั่นคือไฟคนที่กำลังขับรถมาเข้าหมายนะครับ ฟ้าวมาจองเอาแต่เช้า เขาเจ้าจะเล่นปลานิลครับพวกนี้ นี่ก็เป็นบรรยากาศเขื่อนตอนกลางคืนนะครับ บรรยากาศดีดีครับพี่น้อง แต่ผู้ใดอยากตกปลาพักผ่อนก็ให้มาตกช่วงกลางค่ำกลางคืนนี่แหละครับ มันทั้งเงียบทั้งร่มเย็น รู้สึกว่าได้อยู่กับตัวเอง ได้คิดทบทวนอิหยังหลายๆ อย่าง มันสบายใจแบบบอกบ่ถูกครับ นี่แหละคือความสุขของคนตกปลาแท้ๆ ครับ แต่ถ้าคนหาปลาก็สิเป็นอีกแบบหนึ่งเด้ เพราะว่าคนหาปลานี่ จะจ้องแต่จะได้ปลา บ่เป็นอันกินอันนอน มาตกปลาก็เป็นลุ่นๆ ฟ้าวๆ ฟังๆ แม่นบ่ครับพี่น้องว่า พี่น้องเป็นคนหาปลาหรือคนตกปลาครับ ซอยคอมเมนต์มาบอกผมแหน่ เพราะฉะนั้นก็จงตกปลาให้มีความสุขครับ มีความสุขกับธรรมชาติรอบข้าง มีความสุขกับการได้ออกมาตก และมีความสุขกับการที่ได้หนีเมียมาตกปลา นี่ก็เป็นบรรยากาศก่อนสิแจ้งนะครับ ผมสิถ่ายให้เบิ่งว่ามันสิงามส่ำใด งามอีหลีครับ ดังคำที่ว่า กาฬสินธุ์ดินดำน้ำซุ่ม ปลากุมบ่อนคือแขกแกงหาง ปลานางบ่อนคือขางฟ้าลั่น จักจั่นฮ้องคือฟ้าร่วงบน แตกจนๆ คนปีบฮ้อแซว เมืองนี้มีซุแนว แอ่นระบำลำฟ้อน กาฬสินธุ์ดินแดนน่าอยู่ ฟ้าสิออกแล้วยังมากินของเฮาอีกอยู่ ก่อนสิแจ้งก็เข้าตัวใหญ่อยู่ครับ มันหมูเต็มปาก อ้าหยะ ผมลืมบอกไปว่าผมใส่เบ็ดขี้นกส้มเขียวเบอร์ 5 เด้อครับ กดเบิ่งที่ตะกร้าหน้าช่องได้เลย เผื่อผู้ใดอยากใช้ ย้ำว่าเบอร์ 5 เด้อครับ เบ็ดจะแข็งและคมดี ที่สำคัญราคาถูกพร้อมครับ ซองละ 7 บาท ผมจัดมาแล้ว 10 ซองครับ ล่าสุดเพื่องานสวายโดยเฉพาะ มาครับพี่น้อง มื้อนี้มาเบิ่งผลงานปลาสวายในเช้านี้ของเฮา น้าทางข้างก็มาตกปลาพอดี ลากสวายขึ้นโชว์เพิ่นเลย เนี่ย ดิ้นโป๊ะปะโป๊ะปะ ที่เห็นลากบ่แม่นสวายเด้ครับ ลากขิงครับผม ลากขิง ขิงน้าทางข้างครับ ฮ่าฮ่าฮ่า นี่ครับ มีตัวนี้นะครับ พอเบิ่งกว่าหมู่ คืนนี้ก็เหมือนสิกำลังสิขึ้น ป.1 ปีหน้านี่แหละครับ มีแต่น้อยๆ สำหรับผู้ใดจะมาตามก็มาได้เลยนะครับ หมายนี่ได้อยู่บ้านโนนภักดีครับ ส่วนหน้าหมายจะอยู่ติดป่ามัน เข้ามาทางวัดป่า จะทะลุออกหลังวัดแล้วก็จะเป็นหน้าหมายเลยนะครับ ค้นหาใน Google Map ว่า วัดป่านุกูลสันติรัตนารามเลยนะครับ บ้านโนนภักดี เขื่อนลำปาว เก็บภาพบรรยากาศทางไปหมายมาสู่พี่น้องเบิ่งครับ ว่ามันงามปานใด อันนี้จะเป็นชุมชนคนเลี้ยงกุ้งบ้านโนนภักดีนะครับ ที่แนมไปเห็นนี่ก็จะเป็นหมานั่งนะครับ เอ้ย บ่แม่น เป็นบ่อกุ้งครับผม คลิปนี้คือสิลาจากกันพอส่ำนี้นะครับพี่น้อง ลากันด้วยหมาตุ้ยนะครับ หันหน้ามานี่ จ๊ะเอ๋ บ๊ายบายครับพี่น้อง พ้อกันคลิปหน้าเด้อ